กราบสบายดี สบายดีและสวัสดีเด้อพ่อแม่พี่น้องเอฟซีกันเมิดสุผู้สุคน บ่ว่าทางฝั่งลาว ทางฝั่งไทย หรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว ตอนนี้ก็สิไปหาแม่เฒ่าคำคือเก่าเนาะ ฝนตกหากะเซา โดยฝนตกหากะเซา หยุดตก น้ำหนองเนาะ น้ำหนองบ่าวจำม่ำเริ่มมีแล้ว ตอนนี้ก็ครึ้ม ครึ้มอยู่เนาะ ตอนนี้ก็ฟ้าดัง ฟ้าดังเนี่ย สิไปจอบเบิ่งอันเฮือนแม่เฒ่าพ่อเฒ่าคูณอีก สิงไคซื่นหมดเนาะ ฝนตกใส่แล้วซื่น ฟ้าดังพ่อแม่พี่น้อง โทรหาพ่อเฒ่าคูณเนาะ โทรหาพ่อเฒ่าคูณแหละ ยังโทรบ่ได้ แนมไปกับเฮือนพ่อเฒ่าคูณเนาะ ยืนอยู่จากดินบ่าวจำม่ำ เบิ่งกอหน่อไม้ กอหน่อไม้แค่เริ่มออกหน่อยหนึ่ง แหนงมัน เจ้าว่าเขาเอาแล้วบ่จัก นี่มันมีหน่อสองสามหน่อ โอ้ เพิ่นหักเอาแล้ว มีแหนงมันพ่อแม่พี่น้องเอฟซี แหนง ฮอยเพิ่นหักเอา บ่มีคนอยู่ อันนี้ก็แหนง แหนงงามๆ เบิ่งเฮือนพ่อเฒ่าคูณเนาะ ครึ้ม ตอนนี้ก็ฟ้าดัง ฟ้าฮ้องอยู่เนาะ จอบเบิ่งเฮือนนั่นพ่อเฒ่าคูณเลยเนาะ ผักหญ้าคาคิงซื่นหมด เป็นผักอีตู่ งามเลยเด้อนี่ หมากอึหมากหยังเจ้านี่ พ่อเฒ่าแม่เฒ่า ถ้าจะเบิ่งคลิปอยู่ งามแล้ว ต้นไม้ต้นตอกเจ้าซื่นแล้ว ฝนตกใส่ ข่ากะติดละ มาสิงไคนี่กะติด อีตู่ก็เริ่มแตก อึเจ้าก็เริ่มมันนะ เริ่มซื่นหมดแล้ว ฝนตกใส่ นี่แหละ เฮือนก็เบิ่งแยงดูแลให้แม่เฒ่าคือเก่า ยังคิดฮอดคิดถึง เจ้าว่าทางบ้านเพิ่นนะ ฝนตกบ่จัก นี่เนาะ เฮือนซานบ้านช่องพ่อเฒ่า เบิ่งเฮือนให้อยู่ น้ำในเพิ่นก็ตก ปกไว้เป็นอย่างดี เพิ่นก็เอาเตียงมายอง ตันเพื่อบ่ให้งัวเข้า เพิ่นก็ป้านบ่ให้ฝนไหลเข้านะ และบรรยากาศหมู่บ้านเตาถ่าน จักหน่อยจึงสิย่างไปหาแม่เฒ่าเนาะ ได้ปลา พ่อแม่พี่น้อง ปลาค่อ หรือว่าปลาช่อนเนาะ เอือบปิ้งสุกแล้ว แล้วเอาไปให้แม่เฒ่าเพิ่น จักหน่อยบ่าวจำม่ำจึงสิย่างไปเนาะ มีคนมาหาเพิ่นติ นี่เฮือนซานบ้านช่องพ่อเฒ่า ยังเบิ่งยังดูแลให้พ่อเฒ่า เพราะว่าที่ผ่านมาพ่อเฒ่าก็เบิ่งเฮือนเบิ่งซานให้บ่าวจำม่ำ ไต้ฟืนไต้ไฟ พ่อเฒ่าบ่อยู่กะ พ่อเฒ่าเพิ่นเมือไถนา จ้างคนไถนาหว่าน หว่านข้าว บ่ฮู้ว่าทางบ้านเพิ่นฝนตกหรือบ่เนาะ ทางนี้ก็ครึ้ม คิดฮอดคิดถึงคือเก่าเนาะ พ่อเฒ่าคูณ แม่เฒ่าแก้ว แม่เฒ่าคำ น้องแอนนา น้องตุ่นเนาะ บ่ได้ปะได้ถิ่ม ยังฮักยังแพงคือเก่า ข้างหลังบ้านก็เป็นฮ่มละ ตะกี้ใบไม้ใบหยังมันแห้งมันเหี่ยว บัดนี้ทึบหนา ยุงก็หลาย มีแต่บ่ให้น้ำมันขังไว้ พยายามเทถิ่มกลางมุ้งกลางม่านแหละ นี่ ถ้าเพิ่นมา มันมาสิไปตัดไม้ ฟ้ายังดังอยู่ทางเซโน ทางเซโน จอบเบิ่งแม่เฒ่าเพิ่นเฮ็ดกินแหละ แลงกำยังเด้ แนมไปนะ แปนเติดๆ เลย สายเลยแม่เฒ่า เมือแล้วบ่แม่เฒ่า นี่เนาะ เจ้าเบิ่งแม่เฒ่าเพิ่นเฮ็ดหยัง กองฟืนบ่ ฝนตกแฮงเติบได้ แม่เฒ่าบ่เปิดน้ำบ่ บ่เปิดถัง ฝนตกแฮงเติบได้ ไปทางใดเลยแม่เฒ่า เห็นหน้า นึ่งข้าวไว้นะ โอ้ ต้มหยังอันนี้ ต้มหยังตุ่น หอมเด้ ต้มหยังอันนี้ ผ้าดังนี่แหละ ถ้าฝนตกแฮงแล้วเปิดออกโลดนี่ เปิดให้น้ำไว้ออกอีกนี่ ก็ได้น้ำใช้อีก เพราะฝนตกแฮงแหละมื้อแลง นี่ ฝนมาอีกละ ปอกแปกปอกแปกอีกละ ไขฝาให้เด้อ ย่านฝนตกอีก เพิ่นมา เพิ่นก็มาจอบมึง กองฟืนเพิ่น เออ สบายดีแม่เฒ่า สบายดี หากะมาบ่ มา นะ มาแต่เช้านี้ เออ มาแต่ 5 โมง บ่นะ หากะมาแต่โบสถ์ฮะ เออ หากะมาแต่โบสถ์ เออ ฝนบ่ได้ตกห้ำบ่ บ่ มาฮอดแล้ว มาฮอดแล้วฝนจึงตก มาฮอดแล้วฝนจึงตก เออ เจ้าได้หยังกินแลง ได้อันนี้ สิริ หางหมู ต้มหางหมูอีปุ๊กมาเฮ้ เออ อ่ะ มา ได้ปิ้งปลาข่อ ปิ้งปลาข่อสุกเลยแหละแม่เฒ่า เอาปิ้งปลาข่อมาให้ โอ้ น้ำก็จนอยากล้นเลยเนาะแม่เฒ่าเนาะ ฝนตกแฮงเติบ เฮาไขฝาให้เลยเด้อ เออ เอาไว้โต่งอีก บางเทื่อเพิ่นตกมื้อแลงอีก เอาปิ้งปลาข่อพอได้กิน มาหา แซ่บๆ นี่อะดัง มาหาเงาไม้ เออ หาง่ายไปต้มหางหมูนะ ฝนตกห้ำเลย มันเปียกเลย โอ้ ไม้ใหญ่เด้เนาะแม่เฒ่านี่ ไม้ใหญ่เลย มันดีได้แล้ว เดี๋ยวเฮาเอาขึ้นให้ มื้ออื่นบ่สิปูพื้นมันก่อนนี่ ยังบ่ทันมีไม้ครับ เออ แต่นี่ปูพื้นแล้ว ปูพื้นแล้ว แล้วเฮาสิขึ้นให้ ปูพื้นแล้วสิก่อน ตกแฮงเติบเลยฝนนะ แฮงนะ แฮงเติบ เอ้า ได้กินแลงแหละ กินปลา ปิ้งปลาข่อ ว่ามาจอบเบิ่งแม่เฒ่าก่อนมาแล้วบ่วะ หรือว่าฝนตกห้ำลัดทางแล้วบ่ พอดีมาฮอด โอ้ ดีแต่มาฮอดเนาะ นี่มาฮอด เอาก็เลยมาเบิ่งอ่ะ คันตกอีกมื้อแลงนี่ก็เปิดฝาไว้อีก พอได้น้ำ เออ เอาเปิดไว้ให้แล้ว ไปหาเห็ดปวกก็บ่เห็น ยังบ่ทันตี้ บางบ่อนมันก็ออก บางบ่อนก็ยังบ่ทันออก อันนี้แล้วแม่เฒ่ามาอีกเสาตู้ เสาแคมมันเด้ เสาแคมอยู่พุ่นบ่ อ๋อ โอ้ ไปเฮ็ดบ่อนนั่งลิ้นแม่เฒ่า คันมันบ่โดก บ่โดกดอกเนาะ ยังคันได้โดกอะ ยังบ่ทันโดกไม้อันนี้ กระเด้าบ่ ไม้กระเด้าบ่ บ่ นี่ไม้กระแต อ๋อ ไม้มูก ไม้มูกบ่ มอดกินนะ ไม้มูกสิย่านนี่แหละ มันเหรอ บ่มันดอก ไม้มอดกินแม่เฒ่า ไม้อันนี้คือไม้กระแต โดย ไม้อันดอกอันนี้ไม้มูก ย่านมันดอกอันนี้ ลุงพูดว่าสิไปกาดแล้วมื้อแลงนี่ ฝนตกนี่สิ เออ ฝนตกอีก นอนที่ว่ามันนี่ นอนพี้แหละ อยู่พี้แหละมัน หากาดแล้วมื้อแลง เอาอันนั้นแหละไปดังก็ได้แม่เฒ่า ใส่ถุงเสื้อ เออ สิเอามาอีกลูกหนึ่ง อ๋อ ไอ้น้อยอะ มาหาบ่ได้กับสาวละไง ชวนไปนางเวนอิหยัง หาแมง ขุดแมงจีนูนบ่ เฮาไปบ่ได้ไป มื้อแลงสิไปก้านกับเมียเฮาสองคน ฝนตก ก้านอยู่ไฮ่นานี่แหละ เห็นหน้าพ่อเฒ่านี่แหละ พ่อเฒ่าไม่มา บ่ บ่ บ่ได้มา เอ้า ป้านางนอนพี้บ่ป้านาง ฝากพ่อๆ แม่ๆ เป็นกำลังใจให้แม่ตู้คำแหน่เด้อ พ่อแม่พี่น้อง มาฮอดนี้บ่าวจำม่ำก็ขอขอบบุญขอบคุณพ่อๆ แม่ๆ เอฟซีทุกท่านเบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบโดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจบ่าวจำม่ำเฮ็ดคลิปใหม่ๆออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่เอฟซีทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขาย ซื้อได้ขายหมาน เฮ็ดธุรกิจอันใดประสบผลสำเร็จในหน้าที่การงาน ไปไสมาไสตลอดปลอดภัย ฝากพ่อๆแม่ๆเอฟซีทุกท่าน เบิ่งอยู่จังหวัดใด เมืองใด แขวงใด คอมเมนต์มาหลิ้นนำบ่าวจำม่ำเด้อ ไม่เอามาเนาะลูก โดย อันยังให้แม่เฒ่า เอามามีมาให้กิน เออ หมากมี่ อีติเอามาผ่าให้นี่ เออ เอาไว้กินโลดแม่เฒ่าอะ ขนาดยังครึ่งหนึ่งเพิ่น บ่ เอาไว้กิน เฮาก็มีแหละ เขาเอาให้ ข้อยกินไม่ได้ เอาไว้ เอาไว้ เอาไว้ซะ ข้อยกินไม่ได้ กินให้ตุ่นกินเด้ ปอกๆ นะ กินโลด เอาไว้กินโลดแม่เฒ่า เจ้ากินไม่ได้อะ มันเพิ่นก็เอาให้อยู่ นี่ เอาไว้กินซะ โดย เป็นกำลังใจครอบครัวบ่าวจำม่ำนี่เด้อ กดติดตามบ่าวจำม่ำ กดไลค์ กดแชร์ อย่าลืมกดกระดิ่ง เพื่อบ่พลาดคลิปใหม่ๆของบ่าวจำม่ำ เจอกันคลิปหน้า ขอกล่าวคำว่าสบายดี สบายดี อยู่ดีมีแฮงเมิดทุกๆท่าน เลิกเวียกเลิกงาน มื้อนี้วันอาทิตย์ ครึ้มฝนเนาะ มื้อแลงก็จะไปก้านกบก้านเขียด อยู่แบบธรรมชาติพ่อแม่พี่น้องเอ้ย อยู่แบบพอเพียงหากินไปเนาะ ช่วงนี้ก็ว่างเวียกเด้อ ผู้ใดอยากจ้างเฮ็ดนั่นเฮ็ดนี่ ต่อเติมก็ทักทายมาหาบ่าวจำม่ำได้เนาะ